Like a Hellcat. సో హలో ఫ్రెండ్స్, ఇవాళ వీడియోలు చూస్తున్నట్టయితే చూడండి, ఇదే ఎలర్ట్ పాస్ 28 సీజన్ 28 ఎలర్ట్ పాస్ సెప్టెంబర్లో రాబోతుంది ఫ్రెండ్స్. ఇక్కడ చూసినట్టయితే మీరు చూడండి, ఇప్పుడు ఇదైతే రివ్యూ, ఫుల్ రివ్యూ. ఈ బండిల్ అయితే చాలా బాగుంది ఫ్రెండ్స్, టేస్ట్ అయితే చాలా బాగుంది. ఇద్దరు ఇంకా మాస్క్ ఉంది, గర్ల్స్ మాస్క్. ఆ మేల్ బండిల్, ఫీమేల్ బండిల్ అయితే మాస్క్ అయితే బాగుంది. ఇదే ఫ్రెండ్స్ మన బ్యాగ్ అయితే. సో ఫ్రెండ్స్, ఇప్పుడైతే మనము ఓపెన్ చేద్దాం దాన్ని ఫ్రెండ్స్. కొంచెం ఫ్రెండ్స్, ఇదే ఫ్రెండ్స్ మనకి 0 బ్యాచ్ నుంచి వస్తుంది కదా ఫ్రెండ్స్, ఉట్టి అదే ఫ్రెండ్స్. ఐఎమ్ సారీ ఫ్రెండ్స్, ఇదే 0 బ్యాచ్ వచ్చే నెక్స్ట్ ఎలర్ట్ పాస్ది ఉట్టి 0 బ్యాచ్ క్లైమ్ చేస్తాం కదా ఫ్రెండ్స్. ఆ షర్ట్ అయితే ఇది. ఇంకా మీకు చూపిస్తాను అండి. ఇంకోటి పరాంగి స్కిన్ అయితే ఎంత బాగుందంటే చాలా బాగుంది ఫ్రెండ్స్. మనకి 5 బ్యాచెస్కి అయితే ఇక్కడ మీద కనిపిస్తుంది చూడండి ఫ్రెండ్స్, మీకు చూపిస్తాను అండి. ఇంక ఇక్కడ ఇది కనపడుతుంది చూడండి ఫ్రెండ్స్. ఇదే నెక్స్ట్ మనకి అవతార్. మనకు అవతార్ నెక్స్ట్ అవతార్ ఇదే అవతార్ ఫ్రెండ్స్. ఇక్కడ చూస్తున్నట్టు పరంగి స్కిన్ అయితే చాలా బాగుంది ఫ్రెండ్స్. ఇంకా చూడండి, మనం ఇంకా బాగుంటుంది, ఇంకా నచ్చుతుంది. సబ్స్క్రైబ్, లైక్ అయితే చేయండి ఫ్రెండ్స్. ఇంకొక నేను వీడియోలు చేస్తాం, అలాంటి యూట్యూబర్స్కి మీరు సపోర్ట్ చేస్తే నేను ఇంకా కొన్ని వీడియోలు అయితే చూస్తూ పెడుతూ ఉంటాను. సో ఫ్రెండ్స్, అది అయిపోయినాక ఫ్రెండ్స్, ఇదైతే కార్ స్కిన్ అయితే చాలా బాగుంది ఫ్రెండ్స్. ఇది అయితే మనకి అందులో కనబడుతుంది ఫ్రెండ్స్, వాటర్లో మళ్ళీ ల్యాండ్లో కూడా వచ్చే కార్. ఇది ఆ కార్ స్కిన్. మళ్ళీ ఇదైతే చాలా బాగుంది ఫ్రెండ్స్. మరి ఎలర్ట్ పాస్ అవుతుంటే వాళ్ళకి మంచి వర్క్ ఫ్రెండ్స్. ఇదే నెక్స్ట్ బ్యానర్ ఫ్రెండ్స్. ఈ బ్యానర్ చాలా బాగుంది, ఇంత అట్రాక్టివ్ అయితే ఏం లేదు. ఇదే ఎలర్ట్ పాస్ బ్యానర్. సో ఫ్రెండ్స్, నెక్స్ట్ ఇది 40 బ్యాచెస్ ఉంటే కలెక్ట్ చేసుకొని ఉంటే ఈ షర్ట్ అయితే వస్తుంది ఫ్రెండ్స్. మీరు చూస్తున్నారు కదా షర్ట్, ఇదే అవుతుంది షర్ట్. నెక్స్ట్ ఈ షర్ట్ అయితే చాలా బాగుంది ఫ్రెండ్స్. మనకి చూడండి షర్ట్ అయితే ఎంత బాగుందో, ఇక్కడ బెల్ట్ అంత బాగుంది కదా ఫ్రెండ్స్. ఇదే ఎలక్ట్రా షర్ట్. ఇది ఇంకో అవుతారు ఫ్రెండ్స్. ఇదే చూస్తున్నారు కదా ఫ్రెండ్స్, ఇదైతే ఫీమేల్ బండల్. ఇది మెయిన్ బండిల్ ఫ్రెండ్స్, ఫీమేల్ బండిల్ చాలా బాగుంది. ఇదైతే హెయిర్ మాస్క్ ఎంత బాగుంది కదా ఫ్రెండ్స్. ఇదైతే హెయిర్ స్టైల్ ఎంత బాగుంది చూడండి. ఇంకా మాస్క్ అయితే చూపిస్తాను అండి. ఇది మాస్క్ ఫ్రెండ్స్, ఎంత బాగుందో చూడండి ఫ్రెండ్స్. మాస్క్ అయితే బాగుంది, అసలు పండ్లు బయటకు వచ్చినట్టు ఎలా వస్తుంది చూడండి ఫ్రెండ్స్. ఇదైతే షర్ట్ ఫ్రెండ్స్. షర్ట్ అయితే చాలా బాగుంది. ఇంకా మేల్ బండల్ అయితే ఇంకా చాలా బాగుంటుంది. చూసాను ఫ్రెండ్స్. ఇదైతే షూస్. ఇదే ఫ్రెండ్స్ మన M500 ఫుల్ గన్ స్కిన్. ఈ M500 స్కిన్ అయితే మరి ఫస్ట్ టైం అయితే వచ్చింది ఈ ఎలర్ట్ పాస్తో. ఇంకా ముందు ఎలర్ట్ పాస్లో ఏమి వస్తుందో చూడండి. ఇదైతే లెవెల్ 1 బ్యాగ్ చూసాను. ఇది ఫ్రెండ్స్, ఇదే లెవెల్ 1 బ్యాగ్. లెవెల్ 2 అంత అట్రాక్టివ్ ఉండదు. లెవెల్ 3 చాలా బాగుంటుంది ఫ్రెండ్స్. చూడండి లెవెల్ 2, ఇదైతే లెవెల్ 2. ఇంకా మీకు లెవెల్ 3 చూపిస్తాను అండి ఫ్రెండ్స్. ఈ లెవెల్ 3 అయితే చాలా అసలు చెప్పాలని మాటలు అసలే. లెవెల్ 3కి అలా బాగుంది, అంత బాగుంది. లెవెల్ 3 అయితే ఎంత బాగుంది చూడండి ఫ్రెండ్స్. లెవెల్ 3 ఇంకా మీరు చూడబోతున్నారు చూడండి. ఇదైతే మనకి ఏమంత బాగాలేదు, మనకు ఆల్రెడీ వచ్చేసింది. లక్కీ రాయల్ అయితే ఉంది, డ్రాగన్ మీకు తెలుసు. ఇది అవుతుంది. ఇదైతే నెక్స్ట్ బ్యానర్ ఫ్రెండ్స్. ఈ ఎమౌంట్ అయితే వస్తుంది ఫ్రెండ్స్. మీద డస్ట్ పట్టినట్టు ఇలా దులుపుకున్నట్టు ఉంటుంది. ఇదే ఎమౌంట్ అయితే ఇచ్చాడు. మళ్ళీ వాగుతారు. ఇది స్కేట్ బోర్డ్ అసలు ఎంత బాగుందంటే ఫ్రెండ్స్, చాలా సూపర్. ఈ స్కేట్ బోర్డు మీద పోతున్నట్టుంది కదా ఫ్రెండ్స్. ఇదే మన స్కేట్ బోర్డ్. అయితే ఇంకో బ్యానర్ ఇంకా చూపిస్తానండి.
ఫ్రేగ్రెన్స్ ఒక ఎలివేషన్ స్టోన్ లేదా ఉట్టి ప్యారాషూట్ మనకి ఫైర్ పాస్లో అయితే వస్తుంది ప్యారాషూట్ అయితే. ఇంకా నేను చూపిస్తాను ఇదే ఫ్రెండ్స్ లూట్ బాక్స్. ఈ లూట్ బాక్స్ అయితే రెండు పక్కకి 2 మాన్స్టర్స్ ఉన్నట్టుంది కదా ఫ్రెండ్స్. ఇదే లూట్ బాక్స్, ఇదైతే లూట్ బాక్స్ ఉంది. నెక్స్ట్ వచ్చేసి నీల్ బండల్ ఫ్రెండ్స్. చూడండి హెయిర్ స్టైల్, ఇదే హెయిర్ స్టైల్ చూస్తే అసలు ఎలా ఉందంటే ఫ్రెండ్స్ ఇదైతే చూడండి. ఇదైతే మాస్క్ అయితే ఫ్రెండ్స్, ఇదైతే మాస్క్ షర్ట్ టాప్ ఫ్రెండ్స్. ఇదైతే టాప్ అసలు చాలా బాగుంది కదా ఫ్రెండ్స్. ఒక సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్, మీరు సబ్స్క్రైబ్ లైక్ కొట్టండి. ఇదైతే టాప్ ఫ్రెండ్స్. నాకు బాటమ్ అయితే చూపిస్తాను చూడండి అండి. ఇప్పుడు ఫ్రెండ్స్ మొత్తం క్యాప్ ఉంది దానికి ఇంతకి మళ్ళీ అనుకుంది చాలా సూపర్గా ఉంది ఫ్రెండ్స్. ఇదొకటి బెల్ట్స్ రెండు. ఇంకా ఇదైతే టాప్ బాటమ్ ఫ్రెండ్స్. ఇది ఇక్కడ చూడండి ఒక మాన్స్టర్ అయితే ఉంది, బెల్ట్స్ అయితే ఇట్లా స్టైల్గా ఉంది ఫ్రెండ్స్. అయితే ఈ బాటమ్ చాలా బాగుంది ఫ్రెండ్స్. ఈ ఎలక్ట్ పాస్లో అన్నిటికంటే ఎలక్ట్ పాస్లో ఇదే చాలా మంచి ఎలక్ట్ పాస్, చాలా బాగుంది కదా ఫ్రెండ్స్. ఎలక్ట్ పాస్ కొన్నట్లయితే చాలా సూపర్ ఫ్రెండ్స్. మొత్తం ప్రో ప్లేయర్స్ లాగా ఉండిపోతారు. ఇదైతే నెక్స్ట్ సేమ్ మనకు తెలుసు కదా. సో ఇవాళ వీడియో అయితే ఇంతే ఫ్రెండ్స్. చలో బాయ్.